키보드를 인체공학적으로 만들 때 어떻게 해야 되냐? 보통 개념은 세 가지로 나눈다. 어고, 텐팅, 스플릿. 어고는 이제 어고노믹스, 인체공학적인 배열을 가지고 있는가? B가 양쪽에 있습니다. 양손 사이의 거리가 벌어지고 이거를 자연스럽게 손목을 제자리로 가지고 오게 해주고 또 약간 벌어져 있죠. 잠겨있던 흉곽을 조금 열어줄 수 있게 돼요. 이렇게 칠 때보다는 확실히 편안해지는 거죠. 그 다음에 키보드 중앙을 기준으로 기울어지게 만드는 것을 저희는 이제 텐팅이라고 부릅니다. 스플릿은 좀 더 극단적인 생각이에요. 키보드를 반으로 쪼개겠다는 겁니다. 아예 그냥 이게 팔 놓고 이렇게 쓸 수 있어요. 약간 팔걸이에 걸은 채로 일을 할 수도 있고 양쪽 무릎에 올려놓고도 쓸 수 있게 되는 거죠.